ఫ్రెండ్స్, ఉల్లిపాయలు, క్యారెట్ ఒకటి, ఒక 4-5 బీన్స్ అండి. చిన్న చిన్న ముక్కలుగా ఇట్లా నూనెలో కాస్త ఉప్పేసి పసుపేసి మగ్గబెట్టుకోవాలి. ఇట్లా 2 గుడ్లు వేసుకోవాలండి. ఇవన్నీ కొంచెం బాగా మంచిగా ఉడకాలి, అంటే ఎక్కువ తిప్పొద్దు, కొంచెం బాగా ఉడికేటట్టుగా ఉంచుకోవాలి. ఇప్పుడు కొంచెం చికెన్ మసాలా పౌడరు మెల్లగా తిప్పుకోవాలండి. కొంచెం ఇది కొంచెం కారం అండి, ఒక హాఫ్, కాస్త మెల్లగా తిప్పుకోవాలి. సిమ్లో పెట్టుకోండి. లాస్ట్లో ఉన్నప్పుడు 2 మినిట్స్ ఉంటే మగ్గిపోతుంది. సిమ్లో పెట్టుకోవాలి. ఇవన్నీ మంచిగా మగ్గినాక ఇంకా మనం రైస్లో కలుపుకోవాలండి. ఎగ్ రైస్ చూడండి, ఇట్లా కలుపుకోవాలి బాగా. చూడండి ఫ్రెండ్స్, మీరు కూడా అన్నం మిగిలినప్పుడు ఇలా చేసుకొని తినండి, చాలా బాగుంటుంది. ఓకేనా? సూపర్.